హాయ్ అండి, వెల్కమ్ టు మై ఛానల్ కావ్య తెలుగు క్రియేషన్స్. ఎలా ఉన్నారండి? అందరూ బాగున్నారా? నేనైతే చాలా బాగున్నాను. మీరందరూ కూడా చాలా బాగుండాలని కోరుకుంటున్నానండి. పండుగలు అయితే ఎలా జరుపుకుంటున్నారో తప్పకుండా కామెంట్ అయితే చేయండి. అందరూ ఈ సంక్రాంతి, భోగి, కనుమ అన్నీ బాగా జరుపుకోవాలని కోరుకుంటున్నాను. ఇవాళ వీడియో వచ్చేసి ఇది కెనడా అండి. కెనడాలో రోడ్ల మీద చూడండి స్నో అనేది ఎలా పడుందో. ఇది 2-3 డేస్ అయ్యిందండి, అందుకని ఇలాగా మంచుగడ్డలాగా అయిపోతాయి స్నో అంతా. ఇది 10 డేస్ 1 వీక్ వరకు కూడా కరిగిపోవండి, ఇలాగే ఉంటాయి. స్నో అనేది పడుతూ ఉంటుంది, -డిగ్రీలో ఉంటుంది కాబట్టి ఈ స్నో అనేది కరిగిపోకుండా ఈ విధంగా ఐస్ గడ్డలాగా ఇలాగే ఉంటుందండి. మామూలుగా ఇది ఫుట్పాత్, ఇది నడిచేదానికి అటు సైడు కార్లు అవి వెళ్ళేదానికి కొంచెం క్లీన్ చేస్తారు. కొరువు మొత్తం అయితే ఇలాగే ఉంటుంది. చూడండి ఐస్ గడ్డలు అనేది ఎలా ఉన్నాయో. ఈ సీజన్లో కెనడాలో అయితే రోడ్లు అయితే ఇలా ఉంటాయి. మన వీడియో కానీ నచ్చినట్టయితే తప్పకుండా లైక్ చేయండి. ఫస్ట్ టైం చూస్తుంటే ప్లీజ్ సబ్స్క్రైబ్ అయితే చేసుకోండి. థ్యాంక్ యూ ఫర్ వాచింగ్ కావ్య తెలుగు క్రియేషన్.